প্রিয় দর্শক অকল, আসসালামু আলাইকুম। আমরা আপনারারে আমন্ত্রণ জানাইরাম কদুমিয়া ভাইরাল নাটক তৃতীয় পর্ব দেখার লাগি। আমরা সিলেটি ভাষা সহ মিশ্রিত ভাষায় আপনারারে এই কদুমিয়া ভাইরাল নাটকটি দিছি। বর্তমান সময় উপযোগী ভাইরাল, ইউটিউব এবং Facebook, WhatsApp, imo সব কিছু মিলাইয়া যে আমরা ভাইরাল, সরে একটা সুর আইছে, অউ সুরর লগে আমরা তাল মিলাই নাটকটা। নাটকটা কিলা লাগছে আপনারা দেখিয়া কমেন্ট করবা, আপনারা শেয়ার করবা, সাগর নিউজ চ্যানেলটি সাবস্ক্রাইব করবা। পরবর্তী চতুর্থ পর্ব এবং পঞ্চম পর্ব পর্যন্ত আমরার নাটক আছে, আপনারা চউখ রাখবা সাগর নিউজো অউ নাটকগুলা দেখার লাগি। ধন্যবাদ হক্কলরে, বেল আইকনো টিপ দিয়া রাখবা। আল্লাহ হাফেজ। জলদি লেখা শেষ করি। মাই গো মাই, বেটি আইয়াও চলি যিবো। কদু মিয়া, তুমি এনে কিতা? আমি আইসা গেছি। আইছো তো ভালা কথা, কিতা লাগি আইছো কও? ও মোর জান গো, তুমি ভুলি গেছো নি জানটুস? না, ভুলছি না। কামর জ্বালায় তো ভুলি গেছিলাম। মনো অই গেছে তুমারে দেখিয়া। কিতার জ্বালা? কামর জ্বালা। কদু মিয়া যখন তুমার কান্দাত আইছইন, যার জ্বালা রইছে নি? না, না, পুরা দইয়া গেছে। আল্লাহ! এরলাগি তো তুমারে আমার জানটুস, জানটুস বলি। অয়, অয়, আমিও তো তুমারে জানে জিগার বলি। এ আল্লাহ, তুম প্যার করতা হে? मैं तुम्हारे बहुत प्यार करता हूँ। বাহ, বাহ, বাহ। মিলি গেছে, মিলি গেছে। ও কদু ভাই, তুমার লগে থাকি থাকি না, তুমার ভাষা আমি শিখি। আল্লাহ, কদু মিয়া 33টা ভাষা জানইন। এখন চায়না কই? কও, দেখি শিখতাম পারি নি। তুম মুঝে ইয়ে, না, এটা হিন্দি, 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 হিন্দি। চায়না। ইচুমা, একো, ওপো, লোপো, ইনমো, পো, ইনমায়ুয়া। এচুনু মেরে চানা জে জে, এলেকায়ো pay চে চে চে, ইনু পে মেনে চেনু। ও কদু ভাই, হ্যাঁ? কিতা গান শুরু করছো? গাঁওর মানষে হুনলে নু মান সম্মান যাইবো বা। কদু মিয়া তো এমনেউ ভাইরাল, আরো না তোরা ভাইরাল অইবো। তবে এখন না, বিয়ার বাদে। হুনো, আমার নানি বিয়া আছিল, তুকু তুকু তুকু, বিয়ার মাত আছিল। হ্যাঁ। বিয়া করলিছো নি তুমি? ইয়াল্লা, জানে মারি লাইছো। তুমারে থইয়া আমার সুরতুন, সুরতুনর লাখান কইন্যা ই দুনিয়ায় খুঁজিয়া একখান পাওয়া যাইবো নি কইন চাই? না, না, পাওয়া যাইতো না। আমি গেছলাম কইন্যা দেখাত, বুঝছো নি? ইনো গিয়া আমার দিলর ভিতরে গুরুত করি আওয়াজ মারছে, তুমার কথা মনো অইয়া গেছে। হাছা নি? এখন আমার কথা অইছে হুনো, কদু ভাই। তুমি যে আইছো, বুয়াই মনো অয় লাগা বাড়ি থাকি আইয়া হারলা। আমি এক চুলা লেপছি, আরো তিন চুলা রইছে। আমার কথাগুলো শেষ করি লাই। বলো। তুমি যদি না হুনো, তাইলে আবার তুমার দিলর ভিতরে চমকো চমকো মারবো, পরে আবার কে কেমনে তুমারে উডুস করি লইয়া যাইবো কি? না, না, হুনো, কদু ভাই, আমার আমি কথা হুনো। নিজে অত উচা বংশধর, টিল্লার লাখান উচা বংশধরর ফুড়ি ফালাই আছি। বিয়া করছি না, খালি তুমার লাগি, যেমনে খালি গিয়া তুমার কথাখান মনো অইছে, কদু মিয়ার দিল প্রাণ আর জাগাত নাই। কইলাম রে আমার জানটুস, বাড়ছে কিবা, তুমি আমার খলিজু, তুমি আমারে ছাড়িয়া যাইও না। আচ্ছা, তুমারে ছাড়িয়া যাইতাম। তুমি একটু ধরো না আমারে। আল্লাহ, কে তুকুতু করে। হুনো কলিজু, তুমারে কলিজু ডাকি, তুমি মজা পাও না নি? যে মজা পাই আমি। ইতা কদু মিয়ার প্রেমে পড়িয়া নিজস্ব ভাষা তৈরি করা। জীবনে হুনছো নি কলিজু জানটুস? না, না, হুনছি না, খালি তুমার কাছ থাকি হুনছি। যেতা বুঝছো, ইতা নায়, কাইসা কদু মুলা নায়, কদু মিয়া যেই সেই বেটা নায়। হ্যাঁ, বালা কথা। কদু মিয়া তুমার লাগি পাগল অইয়া গেছেন। হাছা নি? তুমার হাসিটা দেখলে আমার ভিতরে কিতা কিতা করে। হাছা নি? Yes, oh sure, আইছু, ই মৌকা পায়, ইলু বেকাম পায়, খিউ। আচ্ছা, কদু ভাই, ও কিতা কইলা তুমি এটা? তোমাকে প্রাণের চাইতে বেশি ভালোবাসিয়া পালাইছি। আমারে নি? ইয়েস। ইয়া, মনে কর ফেকুরে হাতে তোমার আঞ্জা করে দিতা। তোমার তো ফেক? হয়। ও লাগে, লাগে না, লাগে না। ধরি না তোমার একটু আঞ্জা করি, আমার যে মনে কয়। ও শুনো গো, কে টুকু টুকু করে। ও, আচ্ছা, তে ধরি আর না। আচ্ছা, হুনো, হুনো, যদি বিয়ার আগে বাইরা লই যাও, তে টাটা পড়ি যাইব। গাঁওর যে অবস্থা, তোমারে আর আমারে লইয়া খালি কানা গুনা, কানা গুনা। এরে কদু ভাই, শুনলাম লাগাবাড়ির ফুয়াইন্তে আমার লগে বিয়ার মাত মাতিরা। ও, মদস আলী কি? ও আল্লাহ, জানে মারি লাইছে। এগু 117 খান বিয়া করছে। যেন যায় এখান করে, চাইও কান দিবায়। কদু মিয়া একলাউ 100। তোমার জীবনে কদু মিয়ারে পাইছো, সার্থক মনে করো। ইয়াল্লা, ইয়াল্লা, ভাই, আইছুন মনে কয়। কদু ভাই, তুই তো বাড়ি যাও, বাড়ি যাও, বাড়ি যাও। তুই কই? আইছুন, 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 বাগো, বাগো। ইয়াল্লা। এরে, হুনো, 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 হুনো। এই। প্রেমে পালাইয়া দিছি আমার সুরতুন, সুরতুন, তোমার লাগি কদু মিয়ার জীবন উৎসর্গ করিয়া দিয়াছি। সুমে আয়ো কুচু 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 কুচু। কদু মিয়া, তুমি আমারে চিনছো না। আমি তোমার বাস হারাইয়া লগ ছাড়মু, আমার নাম সত্তর আলী, বুঝলায় তো? তুমি ভাইরাল কিলাও, আমিও দেখিয়া দিমু। গেলাম অখন, আমি আছি তোমার পিছনে, চিন্তা করিও না কদু মিয়া। কদু মিয়া যে অবস্থা করে, বুঝছো নি? ইতা অবস্থা ভালা নি বা, নেটে উঠে দেখা যায়, বুঝছো নি? কদু মিয়ারে মিলে ফুড়িন্তর লগে মাতে, ইতা গাঁওর এলাকার মান সম্মান ইজ্জত আছে না নি? ওটা ইজ্জত মারতো নি, ইতা বুঝছো নি? না বা, ইতা তো শরম করে, বুঝছইন নি? তখন ইতার প্রতি অ্যাকশন নিতায় নি? অ্যাকশন নিতা নাই দে, গাঁও পঞ্চায়েত বইয়া ইতা অ্যাকশন নেও। এলাকা বইয়া এই কদু মিয়ার প্রতি অ্যাকশন নেও। আর এই যে অবস্থা, আমরা কিতা চলাফেরা করতাম না নি? আর ইতা মান সম্মান আছে, ইতা নি? ইতা মান সম্মান বাঁচাই দিত না কদু মিয়ার অবস্থায়। তুমি আমারে ভালোবাসো, মন থাকি ভালোবাসো না? ও কিতা কও তুমি? তোমারে আমি আমার মন থাকি ভালোবাসি। কদু মিয়ার একটা ডায়লগ শুনছিলাম, জানটুস। তো ওরকম তুমিও আমার জানটুস। ও আচ্ছা, তুমিউ তো আমার। এর লাগি তো আমি তোমার কান্দাত সব সময়। তোমার বন্ধুগুরে দেখি না, তোমার বন্ধুগু নানি যে বালা। আমার বন্ধু বালা, তে আমার কাছে আইছো কেনে? আরে না, এগু তো বালা অন্য দিক থাকি কইরাম, তুমি তো আমার কাছে অনেক ও, আচ্ছা, বুঝছো না নি? সব সময় ইয়ে করা হয় না। ও, তুমি আমার জানটুস, তুমি আমার কলিজু। ওই, শুনছি, কদু ভাইর ডায়লগ ওগুন নানি আমার কাছে খুব বালা লাগে, কদু ভাইরও বালা লাগে, বুঝছো নি? তো তোমারও আমার অনেক বালা লাগে, তুমি আমারে ছাইড়া যাইও না। না, না, আমি যাইতাম না, কদু ভাই তো ভাইরাল। ওই, জানি। এর লাগি কদু ভাইর ডায়লগ বালা লাগে তোমার, আমারও বালা লাগে। আমার কাছেও খুব বালা লাগে। আচ্ছা, বুঝলাম না, তুমি আমারে বালা পাও, আমার বন্ধুরে বালা পাও, আবার কদু মিয়ারে বালা পাও। আরে দূরো না, আমি ঢং করছি, আমি তো তোমারে বালা পাই, তুমি আমার জানটুস। আচ্ছা নি? অয়। তুমি জানো না নি? তুমি জানো না নি? আমি তো তোমারেও বালা পাই, আর তুমি বালা পাই। হাছা কইরা তো? আচ্ছা। ও তো কদু মিয়া, এতদিন পরে দেখা, ওর সাথে একটা সেলফি তুলবো, ও তো ভাইরাল। তোমার সাথে একটা ছবি তুলবো ভাইয়া। কদু মিয়ার জীবনে আমার ভাইরাল হইছে। এই কদু মিয়া ভাইয়া, কেমন আছো? এতদিন পরে তোমার সাথে দেখা ভাইয়া। কে, তুমি কে গো? আমি তোমার একটা ভাই। ও সোনা গো, তুমি নু দেখি হতা। কেন ভয় পাচ্ছ কেন ভাইয়া? তোমার সাথে একটা ছবি তুলবো। কদু মিয়া। দাঁড়াও, না, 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 কদু মিয়া, তোমার সাথে ছবি তুলবো না। না ভাইয়া, ভয় পাইও না, দাঁড়াও। তুমি কেন তুলবায় আমার লগে ছবি? আমি তোমাকে যে ভালোবাসি ভাইয়া। ইয়ে ছে মে পায়া কু, আনি you coma. দাঁড়াও লক্ষ্মী। আরে তুমি নু চো হুয়া। একটু দাঁড়াও ভাইয়া। আরে না, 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 একটু ক্যামেরা এই যে, তাকাও। না, না। তাকাও একটু। লক্ষ্মী সোনা ভাইয়া আমার, একটু তাকাও। বহুত দিনে কদু মিয়া দাঁড়াও, ধরা খাইছে রে, বহুত দিনে ধরা খাইছে। ই ভাইরাল হইতে হইতে একবারে বেহাল অবস্থা হইয়া গেছে। তুমি অনেক ভালো ভাইয়া, কদু মিয়া ভাইয়া, তুমি তো ভাইরাল ভাইয়া। আমাকে একটু ছেড়ে দাও না। না, দাঁড়াও, একটা ছবি তুলে নিই। আরে ভাইয়া, একটু ছেড়ে দাও না। দাঁড়াও, একটা ছবি তুলি, ওদিকে তাকাও একটু। কি কিতা হইলো বেটাইন? তাকাও একটু। এতদিনে কদু মিয়া ভাইরাল, বুঝা গেল কদু মিয়া ভাইরাল। আর বাস। একটু তাকাও ভাইয়া লক্ষ্মী। তুলো। এ ভাইয়া, ভয় পাইও না। কদু মিয়া ভাইয়া, একটু দাঁড়াও। এই লক্ষ্মী, দাঁড়াও একটু ভাইয়া, দাঁড়াও। এই ভাইয়া, দাঁড়াও, দাঁড়াও। এতদিন পরে তোমার সাথে দেখা, ভয় পাচ্ছ কেন ভাইয়া? তোমার ছবিটা হয় নাই তো, আমি একটা সুন্দর করে একটা ছবি তুলবো। আরে ছবি তুললে তুমি কিতা করতায়? কদু মিয়া এমনু ভাইরাল। আমি তোমাকে ভালোবাসি, আমি তোমার ছবিগুলা দেখবো ভাইয়া। হায় আল্লাহ। কিতা কিতা কইবে? তুমি যে শেষ পর্যন্ত কদু মিয়ারে, কদু মিয়ারে শেষ পর্যন্ত ভালোবাসে। হ্যাঁ, আমি ভালোবাসি তোমাকে, মন ভরে ভালোবাসি। আমি তোমার ছবিগুলো দুনিয়ার ধান পানি এমনে জ্বলের নি রে। একটু ছবি তুলি। তোমার মোবাইল কোথায় ভাইয়া? মোবাইল কোথায়? আমার মোবাইল নাই। কেন? আমি মোবাইল চালাই না গো, মোবাইল চালাই না। ছবি তুলবো। একটু ছেড়ে দাও না। না, না, আমি ছাড়বো না তোমাকে, এই, ছাড়বো না। কদু মিয়া সেই সেই বেটা নায়। না, কদু মিয়া এটা ডরায় না। তুমি ভাইরাল, আমি তোমাকে চিনি। তুমি ইনু চো মে আয়ু খুব পেফান চাপে আয়ু খুব। এগুলা ভাষা আমি বুঝি না। না, আমি বুঝি না, বাংলা ভাষায় কথা বলো। তুম ক্যা মা? আমি তোমাকে ভালোবাসি, বাংলাতে কথা বলো ভাইয়া। কদু মিয়ার লাগি কত সুন্দর সুন্দর রমণী অকল পাগল হইয়া আছেন। কেন ভাইয়া, আমি হিজড়া বলে আমাকে ভালোবাসো না ভাইয়া? আমাকে তুমি ভালোবাসো না? তুমি হিজড়া? হ্যাঁ, আমি হিজড়া। তোমাকে নিয়ে সংসার করা যাবে? না, আমি তোমাকে সংসার করার কথা বলি না, আমি তোমাকে ভালোবাসি মন থেকে, এর জন্য একটা ছবি তুলবো তোমাকে নিয়ে। ছবি তুলবে? হ্যাঁ। তাহলে তুলো। দাঁড়াও। কদু মিয়া কি এভাবে দাঁড়াবে? না, সুন্দর করে দাঁড়াবে। সুন্দর করিয়া দাঁড়াইতাম। হ্যাঁ, হ্যাঁ। সুন্দর করে দাঁড়াও ভাইয়া। দাঁড়াই। তুমি একটু ছাড়ো না আমারে। না, আমি ছাড়বো না। আরে একটু ছাড়ো না। না, আমি ছাড়বো না। একটু ছাড়ো, আমি সুন্দর হইয়া উবাই, কাপড় ঠিক করি। না, এমনিতেই তোমাকে ভালো লাগছে। কদু মিয়া যেসে বেটা না, কদু মিয়া ডরাইন না গো, ডরাইন না। তুমি একটু ছাড়ো। না, আমি তোমারে ভয় পাই না, আমি তোমাকে ভালোবাসি। দাঁড়াও। আচ্ছা, তে লুঙ্গি একটু তুলে ভাই, তুমি ছবি নাও। আচ্ছা। হ্যাঁ, হ্যাঁ, এভাবে অইব? হ্যাঁ, সুন্দর লাগছে তো তোমাকে। তোমারে আমার যে ভালা লাগছে। তাই? একটু চোখ মুজো। এতদিন পরে দেখা হলো কদু মিয়ার সাথে, তোমাকে আমি খুঁজে পাবো কিন্তু, ধরলে তোমার সাথে একটা ছবি তুলবো ভাইয়া। ভরি গেলাম সারা, সারা ভরি গেলাম। কদু মিয়া, তুমি আমারে চিনছো না। আমি তোমারে সারা গাঁও চক্কর দিয়া আমি বেড়া লাগাইমু। আমার নাম চক্কর আলী, কিন্তু মনো থাকে যেন। আমিও দেখিয়া দিমু তুমি কিলা ভাইরাল অও। এই মনটা দিওয়ানা, যার লাগিয়া অইছি পাগল, সে তো তুমি? ভালা আছো? অয়, ভালা আছি, তুমি ভালা নি? তুমি চুরর লাখান ইলা পিছে দি উবাই রইলা। না। আমি ডরাই গেছি। না, আমি তো আর মনে মনে তুমারে তুকাইরাম। একটু দরকার আছে তুমার লগে। কিতা দরকার? তুমারে লইয়া আমি ভাইরাল অই যাইতাম। ভাইরাল আর একবার কিতা? অউ তো প্রেম পিরিতি। প্রেম পিরিতি, আমার এত শখ নাই তুমারে লইয়া ভাইরাল অইতাম। তুমরা এক বন্ধু আর এক বন্ধুর খালি গিট্টু লাগাইতে থাকো, বুঝছো নি? এর থাকি আমার কদু মিয়া অনেক ভালা আছে। আমি তাইনরে লইয়া ভাইরাল অইমু। কদু ভাই তো বুড়া মানুষ, আমি জোয়ান দাক্কর মানুষ। জোয়ান অইলে কিতা অইছে? এতদিন যাবত আমার লগে প্রেম কররায়, একটা না একটা গিফট, না একটা কিচ্ছু। তুমি জানো না, কদু ভাইরে আমরাও ভাইরাল করিয়া দিছি, বড় ভাই বানাইয়া। ওই দেখলাম তো, তুমরা ভাইরাল করছো। অখন তুমি আমার থাকি কদু ভাই বড় অই গেলো নি তুমার গেছে? শুনো, তুমি না নি কদু ভাইর সমান অইতে পারতায় না। কেনে জানো নি? কদু ভাই এত মধুর করিয়া যে সুন্দর আমারে না নি কলিজা, জানটুস ইগুলা ডাকছে। তুমি আইজ পর্যন্ত আমারে ইগুলা ডাকছো নি? ডাকমু তে, তুমি সুযোগ দেও আমারে। আর কিতা সুযোগ দিতাম? এতদিন যাবত প্রেম কররাম। অনো কইলাম তুমারে, কদু ভাইরে আমরা ভাইরাল করছি, তুমারেও করিলিমু আমি ওই সময় লইয়া। আর ভাইরাল করা লাগতো না, আমি কদু ভাইরে লইয়া ভাইরাল অই। দেখি সরো। এরে হুনো গো, হুনো, কদু মিয়ার এমনেও বাস যার, কয়দিন পরে এমনেও আইবায়। হ্যাঁ? তুমি আর ভাইরালে। ঠিক নাই। খবর দেও। আইবো, আইবো, সব আইবো। একটা জিনিস অইছে, কদু মিয়ার লাগি আলোচনা করার দরকার আছে। ওরে বিয়া খান দেওয়ার দরকার। কিন্তু আসলে ঠিক না এটা। কদু মিয়া বিয়া করলো এবার। কদু মিয়া বিয়া করছে, সাতটা করছে, একটা না। কদু মিয়া সাতটা করছে বিয়া। করলো, করছে। সাধের লাউ মনে বানাইলে বৈরাগী, সাধের লাউ মনে বানাইলে বৈরাগী, লাউয়ের আগা খাইলে সাধু মিয়া রে, কদু মিয়া। এ? কদুর টেকা কই? কিতা কদুর টেকা? আরে কি গো? এ? এরে হুন, কদু মিয়া ইতা টেকার লাগি ঠেকাত নায়। কদু মিয়ারে ই দেশর মাইনষে চিনে। Facebook, imo, WhatsApp, ইউটিউবে কদু মিয়া ভাইরাল। বুঝছস? কত বেটাইন্তে শাক সবজি খাবাইবার লাগি কদু মিয়ার বাড়িত লই আইন বেটা। আর তুই এক কদুর লাগি যেতাম মন ধরিতা মাতে। কদু মিয়া চায়না আছলা বহুত দিন। ইচু মিও, আয়কু, ইপাইয়ে কমো ছু। মারমু এমন তাওয়া, দাঁত কডি হালাই দিমু, বুঝছস? যে বায় আইছস, ও বায়, না, ও বায় যা। ও বায় যা। আমার টেকা? এ, যা, যা, যা। ওরে বাবা, কদু দিতে না। খালি মারতাম না তোরে, তুই। এ। কদু মিয়া ভাইরাল। যেতা বুঝছো, ইতা নায়। খাইছে কদু মুলা নায়। কদু মিয়া যেই সেই বেটা নায়। দে লাড়া, চিনি ছাড়া। ও আবুল চাচা। ও। আবুল চাচা বাড়িত নি রে বো? বাড়িত বেটা। ও ভাই, আসেন রে বাবা, বাড়ি একবার। আরে বাবা। দেখা যাও, দেখা যাও অবস্থা। আরে বাবা, স্যার। ওই যে আমরার কদু মিয়া, আচ্ছা। চিন্তায় তো তুমি, কদু মিয়ার অবস্থা ওই তখন নেটো হামাইয়া আমি দেখি যে অবস্থা, ফুরিন্তর লগে ছবি, অমুকর লগে ছবি, আর ইতা যে অবস্থা, বুঝছো নি, কিতা কইতাম, মানে দেশো, গাঁও দেশো টিকাউকা যার না, এই যে অবস্থা লাগছে। ওই দেখো একবার, তোমার তো বিশ্বাস আইতো না। ওবা চাও। এনে ইগুরে বাবা, এত তো নেটো আলি যে হলেও কইরা নেটো, তুমিও কইরা নেটো, আইগো আমরা পঞ্চায়েত বইমু, বইয়া এটা দেখাশোনা করমু, বুঝছো নি? আর এটা তো, বুঝছো নি, মান সম্মান তো বাঁচাই যাইতো না, এটা কইরা তুমি। এগু আমরা বইমু। ওরে বাবা, তো আপনারা দেখিয়া দিলা গো, নেট চালু করিয়া লও, খালি কদু মিয়া, কদু মিয়া। আর কুনতা দেখা যায় না, খালি কদু মিয়া আর কদু মিয়া। আচ্ছা, যাবে বাবা, বুঝছো নি, এটা দেখমু নি আমরা, বুঝছো নি? আরে আল্লাহ তো বুড়ো হইছে আর কেউ নেটে বেটে তাকায়, বুঝছো নি? বিয়াও করতে পারছে না এখন। আচ্ছা, এগু আমরা পঞ্চায়েত বইয়া এটা শাসন, বুঝছো নি, স্যার? তে আপনি ওগুতা দেখিয়া দিলেন যে আপনারা, বুঝছেন নি, কিতা হইছে? আমি এখন যাই কি না কিতা? আচ্ছা রে বাবা, যাও কি তুমি? তে যাই আমি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা। ইস, বুয়াই গেলা হো বাড়ি। কইছইন আইয়া হারলে পাইলিতা তরকারি রান্ধবা। এখন কও চাইন আমি কিলা রান্ধি। ও মাই গো, কদু মিয়ার লাগান ধরিলা আমারে গাছে। না, কদু মিয়া তো কদু মিয়া। হে যেলা ভাইরাল অইছে, তারে লইয়া আমিও ভাইরাল অইছি, বুঝিও তা বাটে। ইবার কুরগেছটিকে বড় কান্দাইছে, কান্দাইছে। হাই। আমার চুরেতুন দেখি। তোমার লাগি আমি অপেক্ষা করলাম। যদি তাকে নাচিবে, আপনে আপনি আসিবে। অইছে, অত ডৌজর মাত মাতিও না। এখন হুনো, আমি কিতার লাগি তোমারে ডাকাইছি। ও বাড়ি গেছলাম, বুঝছো নি? যাওয়ার সময় রাস্তাত কইলাম, দেখিয়া যাই, গাছো পানি আছে নি। গাছগুন তো ছিতরানিত গেলাম, এখন দেখা যায় ফুয়া দুগিয়া ইয়া বিয়ার মাত মাতরা। খালি কদু মিয়া, কদু মিয়া, কদু মিয়া কিতা গাঁওত আর কেউ আছে নি? কথা তো ভালোই বলেছ। তারা তো আমার ছোট ভাই সম্পর্কে, তাদের ভাবির জন্য তারা কথা বলতেছে, তাতে তোমার সমস্যা কি? বুঝছি, বুঝছি। ওই যে কয় না নি যে হাই আমার যেমন তেমন আর দেওরাই আমার মনের মতন, ওলা কিচ্ছু না কিতা। কদু মিয়ার মনের ভাষা তুমি বুঝতে পেরেছো, জান্টুস। তোমাকে আমি বলেছি না, তুমি আমার জান্টুস। তোমাকে লইয়া আমি ওই সাত সাগর তেরো সমুদ্র পাড়ি দেব। কদু ভাই, আমি তো হাতরানি চিনি না। ইয়াল্লা, ই কিতা কইলা, জানে মারি লাইছো। কদু মিয়ায় কত স্বপ্ন দেখইন, তোমারে লইয়া কক্সবাজারর সমুদ্র সৈকত ঘুরাইতা যাইবা। কদু মিয়ার এইখানো গেলে দেখবায় কত মানষে এমনে ফটো তুলইন, অউ সময় তুমি ভাইরাল অইযিবায়, কারণ কদু মিয়ারে হারা দুনিয়ার মানষে চিনইন, কদু মিয়া ভাইরাল, ভাইরাল। আচ্ছা, এক কাম করো, বুয়াই গেছইন লাগা বাড়ি, কইছইন উড়ি চাইরটা তুলিয়া, যেলা পারি তরকারি একজরা রান্ধিয়া থইতাম। রান্দা বাড়া হিকা লাগবো না, যত হোক তোমার ঘরর বউ অইমু। কদু মিয়া পেয়ে গেছইন। তে এখন এক কাম করো, তুমি যাওগি তোমার বাড়িত, আর আমি যেলা পারি কালকে একবার দেখা করমু তোমার লগে। ও সুরাতুন, হ্যাঁ? সুরাতুন গো, তোমার নাম খান ধরলে আমার কলিজাটা ঠান্ডা হইয়া যায়। তুমি একটু আমার হাত ধরো না। কেতু কুতু, কেতু কুতু করে। ও সুরাতুন, তুমি আমার প্রাণের সুরাতুন, তুমি আমার জান্টুস, তুমি আমার কলিজু। ইয়াল্লা, উবা, উবা, উবা। ও বুয়াই আইরা, বুয়াই আইরা। আমি যাইগি, তুমি এবার যাইও গিয়া। এ রে, রে, হুনো, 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 হুনো। কোন দিন দেখা হইব? কাইল যেলা পারি হাইঞ্জা বেলা দেখা করমু। ये तुम्हें आयो, ये तो बा, तुम्हें प्यार हुआ, मुझे you, I love you. আচ্ছা। কদু মিয়া 33টা ভাষা জানইন। আচ্ছা, তো যাইগি। ওকে। ইয়াল্লা, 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 ইচ্ছু, ইচ্ছু। यू मेरे जान, आयो मैं के प्यार हुआ, इजे मो चप्पायंगा। কদু মিয়া সুরাতুন, কদু মিয়া ও আমার সুরাতুন। ও চেয়ারম্যান চাচা, চেয়ারম্যান চাচা, কই বা, বাড়িত আছো নি বা? ও চেয়ারম্যান চাচা, ডাকাতি অই গেছে বা, বাড়ি আও একবার। ও কে বা, ও, কিতা অইছে? এই, আমি বা, আমি বা, আমি। কিতা বা, ডাকাতি অইছে, কিতা অইছে? ওই দেখো, ওই দেখো, আপনারে না কইলে আপনে বিশ্বাস করতা না। ওবা চাউক্কা, আমরার যে কদু মিয়া, কদু মিয়া সিধা আপনার গাঁওর মান সম্মান, সিধা আপনার হকলতাই জো করিলার আপনার। বুঝছইন নি কিতা কইছি? ওই দেখউক্কা কতটা, ইলা একটা না, ইলা আরো আছে আমরা, বুঝছইন নি কিতা কইছি? কদু মিয়া যেটা লাগাইছে দেশো, সবটা আমরা ই গাঁওত থাকতাম কিলা কউক্কা, আপনে কউক্কা, আপনে কিলা থাকতাম ই গাঁওত? যেটা লাগাইছে কদু মিয়া সব তো বুঝলাম, ইটা যে কিন্তু অবস্থা লাগছে আপনার, আমরা কিন্তু ই নেটো কদু মিয়া ইটা সারে কে, ইটাও দেখতাম অইবো। বুঝছইন নি? কদু মিয়া যে তামশা লাগাইছইন দেশো, ইটাও তো পাইমু, কিন্তু ই নেটো সারে কে, কদু মিয়ার ই কিতা ভাইরাল করে কে, তারেও তুকাইয়া বার করা লাগবো। জি, আপনারা ওখানটা দেখিয়া দেউক্কা, আমরা তো গাঁওত মান সম্মান আমরা আটাইতে, আটতে মুখ দেখাইতে পারি নি আপনার। বুঝছইন নি? আমরা ওখানটা আপনারা যে পুষাইয়া গেলাম, আর আপনে যেটা ভালা লাগে ওটা কউক্কা। কদু মিয়া যে ভাইরাল অইছে, ই দেশো মানে সবে জানে। আচ্ছা, যা, ইটার বিচার করমু, এখন তুই যাগি, ইটার বিচার অবশ্যই অইবো। আচ্ছা, আচ্ছা, এরকম কেন? আসসালামু আলাইকুম। দেখো কি যুগাইলো, দেশটারে সিধা একবারে নষ্ট করিলা। তুমি বাইরে আছো, তোমাকে আমি বিয়ে করবো, তোমাকে ছাড়া আমি বাঁচবো না। আমি তোমাকে বিয়ে করবো, ভাইয়া, দাঁড়াও। লাটা লাগাইছে, লাটা লাগাইছে। আমি তোমাকে ভালোবাসি, ভাইয়া, আমি তোমাকে ছাড়া বাঁচবো না। তোর পাও ধরি, না, আমি তোর কপালো ধরি, তোর দোহাই দেই, আমাকে ছেড়ে দে তুই। না, আমি তোমাকে ভালোবাসি। আমি তোমাকে ভালোবাসি। এ ভাইয়া, দাঁড়াও। কদু মিয়া ভাইয়া, বাইরে আছে, একটু দাঁড়াও। এ কদু ভাইয়া, আমি তোমাকে ভালোবাসি ভাইয়া, তোমাকে ছাড়া বাঁচবো না। আমি তোমাকে ভালোবাসি ভাইয়া, দাঁড়াও ভাইয়া একটু, দাঁড়াও ভাইয়া, আমি তোমাকে ভালোবাসি। ও কদু ভাই, ই কে? ও আমি ওকে ভালোবাসি। ইগু আমারে ভালোবাসে কয়, তুমি আমারে বাঁচাও। তুমি তোমারে তো আমি ভালা পাই। না, না, আমি তোমারে ভালোবাসি। না, আমি তোমারে ভালোবাসি না। না, আমি তোমাকে ভালোবাসি। কদু মিয়া, জীবনেও জীবন যাইবগি। তোমাকে ভালোবাসি। কদু মিয়া, জীবন যাইবগি। না, আমি তোমাকে কদু মিয়া কোনোদিন ভালোবাসবে না। না, আমি তোমাকে ভালোবাসি। তোমার সুরতুন আপা, ওকে বলো আমাকে ভালোবাসতে। ও সুরতুন। ভাই গো, ইটা কিতা কইবে? আমি ওকে ভালোবাসি বইন, আমি ওকে বিয়ে করবো। তুমি একটু ওই, ওই, তুমি না আমারে ভালা পাও। আমি তোমাকে ভালোবাসি ভাইয়া, আমাকে ছাড়া আমি বাঁচবো না। ইগু বেটাও নাই, বেটিও নাই তো। ইগু আমি ওকে ভালোবাসি। হ্যাঁ, আমি তোমারে ভালা পাই। ও সুরতুন, বিশ্বাস করো, খোদার কসম করি কইরাম, আমিও তোমারে আমি ওকে ভালোবাসি। ওকে ছাড়া আমি বাঁচবো না, আমি ওকে ভালোবাসি। না, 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 আমি না, আমি ওকে কদু মিয়া ফেসে গেছে, কদু মিয়া ফেসে গেছে। না, আমি তোমাকে ছাড়া বাঁচবো না, ভাইয়া। তুমি আমারে বাঁচাও, ইগু বেটাও নাই, বেটিও নাই, ইগু হতা, হতা। তাহলে কি হয়েছে? আমার কি মন নাই ভাই? আমি তোমাকে বিয়ে করবো ভাইয়া। তোমাকে আমি কিভাবে বিয়ে করবো বলো তো? তোমাকে নিয়ে পালিয়ে যাব ঢাকা শহরে। ও হায় হায়। অনেক দূরে চলে যাব। তুমি এরকম করো না জান্টুস। সরি, সরি, জান্টুস। না ভাইয়া। তুমি ভুলে না, আমার জান, ওকে আমি ভালোবাসি। স্লিপ করে ফেলেছি, তুমি রাগ করো না, স্লিপ করে ফেলেছি। না। ভাইয়ানি রে। আমি তোমাকে ভালোবাসি। আচ্ছা, শুনো। এই! আমি তোমাকে ছাড়া বাঁচবো না। তোমার ভালোবাসা লইয়া তুমি যাও, আমি তোমার লগে নাই। তুমি যাইও না, সুরতুন। না, তুমি আমি তোমাকে ছাড়া বাঁচিমু না। ভালোবাসি। আমি ওকে ছাড়া বাঁচবো না। আমার সুরতুন গেছে। কদু মিয়ার কপালে টাটা পড়েছে। যখন তখন আগুন জ্বলে বিষে ভরা দায়, আগুন জ্বালাইস না বন্ধু আমার গায়, আমার কি জানি কি হয়ে যায়। তুমি টাটা ফালাইছো আমার কপালে, কদু মিয়ার বাসা হারাইছো পাতাই করে। পিরিতি বিষের কাঁটা বিঁধলো আমার গায়, যখন তখন আগুন জ্বলে বিষে ভরা দায়, আগুন জ্বালাইস না বন্ধু আমার গায়, আমার কি জানি কি হয়ে যায়। আমার সুরতুন গেছে গি ফালাইয়া। আমার গায়, আমার কি জানি কি হয়ে যায়। ও সুরতুন, আমার কলিজু কই? কাঁটা বিঁধলো আমার গায়, যখন তখন আগুন জ্বলে বিষে ভরা দায়, আগুন জ্বালাইস না বন্ধু আমার গায়। টাটা পড়ছে সুরতুন আমার কপালে, কদু মিয়া শেষ হয়ে গেছে। আমার কি জানি কি হয়ে যায়। হায় হায়, তুমি আমি তোমাকে ভালোবাসি। আমিও তোমাকে ভালোবাসি। একটু এদিকে তাকাও, এভাবে একটু তাকো। তোমাকে আমার যে ভালা লাগে, চুমা মেরে পাচানা। আমিও তোমাকে ভালোবাসি ভাইয়া। হায় জানু, একটু তোমাকে আমি ভালোবাসি, তোমাকে ছাড়া আমি বাঁচবো না। কদু মিয়া, তুমি আমাকে ছেড়ে চলে গেছো, তাতে কি হয়েছে? তোমাকে খুঁজে বের করব, আমি তোমাকে বিয়ে করব কদু মিয়া, তোমাকে ছাড়া আমি বাঁচবো না। এই বেটা ভাতিজা, খাড়া, খাড়া। কি চাচা, কি দিমু? কদু মিয়ারে আইসক্রিম খাওয়াইয়া যা, দুধর আছে নি? আছে। আচ্ছা, তে দেখা চাই, কয় জাতি আইসক্রিম আছে? কত জাত আইসক্রিম আছে? ইখান তুললে কেনে? ওবায়দি দে, ওবায়দি দিলে ভালা লাগবো। ইবায়দি দিলে সব জাত দেখা যাইতো না, এনু। খাড়া, আমি হারাইয়া লইলাই। লইলুক কই বালা দেখি, কোনটা খাইতে দেবো। এবা, এরে, কদু মিয়া নি? এরে, হুনউক্কা, চেয়ারম্যান সাব। ভাষা সুন্দর করি মাতউক্কা, চেয়ারম্যান সাব। আপনে মনে হয় জানইন না, বিশ্বর মাঝে সিলেটি ভাষা 100 নম্বরর ভিতরে আইছে, যার ফলে আপনারও ভাষা সুন্দর করতে অইবো। কদু মিয়া যেই সেই বেটা নায়, বুঝছইন? আর ঠিক আছে, দেশটারে তো একবারে নষ্ট করিলারায়, ইটার অবশ্যই বিচার করতাম অইবো। চেয়ারম্যান সাব, যেতা বুঝছইন ইতা নায়, খাইছো কদু মুলা নায়, কদু মিয়া যেইছেই বেটা নায়। আপনে হুমকি দিরানি আমারে? হুমকি কিতা? সব ওই যেমদি যাই, খালি ওই কয় কদু মিয়া, এইটা, সেইটা, ইগুলা কিতা? কিতা লাগাইছো নেটো? দেখা যায় সব দুই নাম্বারি। কদু মিয়া ভাইরাল। এই দুনিয়ার সোশ্যাল মিডিয়াতে, YouTube, WhatsApp, Facebook, ইমুতে কদু মিয়া আর কদু মিয়া। তুমি চেয়ারম্যান অইছো, কয়জনে চিনে, কিন্তু কদু মিয়ার নামে যদি কুনু অপমান, কুনু বিচার লাগানির চেষ্টা করইন, তে ঘরে ঘরে আন্দোলন সৃষ্টি অইবো, মিছিল অইবো, মিটিং অইবো, অবরোধ অইবো। অইবো নে, অইবো নে, যে কাম আরম্ভ অইছে দেশো, ইটার অবশ্যই একটা বিহিত করতে অইবো। যাও, ঠিক আছে, যাও, দেখমু ইটা পঞ্চায়েতের মাধ্যমে সকলরে নিয়া একটা বিচার অবশ্যই ইটা দেখতে অইবো। সোশ্যাল মিডিয়ায় ই কি তামশা লাগছে? চেয়ারম্যান সাহেব বলেছেন, কদু মিয়া সোশ্যাল মিডিয়াতে ভাইরাল, এইটাই তো কদু মিয়ার অভিনয়। চেয়ারম্যান সাব, খাইবা? বেয়াদবির একটা শেষ সীমা আছে বেটা। আমি ই দেশের, দেশটারে কন্ট্রোল করি। দেখো আমার সামনে কেমলান বেয়াদবির মতন আইসক্রিম লইয়া। আপনি কিন্তু আমার ভোটে চেয়ারম্যান হয়েছিলেন, ভুলে গেছেন? আমার একটি ভোট কিন্তু মূল্যবান ভোট আমি আপনাকে দিয়েছিলাম, কিন্তু আপনি আমার বিচার কি করবেন? বলেছি না, কদু মিয়ার বিরুদ্ধে যদি কোনো কথা বলেন, তাহলে আন্দোলন হবে, মিছিল হবে, এ দেশের মানুষ ঝাঁপিয়ে মাঠে পড়বে, রাস্তা বন্ধ করবে, অবরোধ করবে। কদু মিয়ার কিছুই করতে পারবেন না, আপনি চলে যান। কিছু মেয়ে, I mean কদু মিয়া, 33টা ভাষায় কথা বলতে পারেন। I you M N Kayong, good bye, get out. হ্যাঁ, ভাতিজা, আইসক্রিমটা বড় বেলা, দাম কত? 15 টাকা। চাচার লগে সেলফি এটা তুলি লাও। চাচার লগে সেলফি এটা তুলি লাও। কদু মিয়া ভাইরাল। ধরো, যাওগি লইয়া। হ্যাঁ? হ্যাঁ? যাও, যাও। যেতা বুঝছো ইতা নায়, খাইছো কদু লাউ নায়, কদু মিয়া যেইছেই বেটা নায়। চেয়ারম্যান, তুমি চিনরায় না কদু মিয়ারে। দেশো আন্দোলন লাগাই দিবায়।